คือนานแล้วแท้ คือโดนแท้ แม่หิวข้าว ประโยคนี้มักสิได้ยินในงานแต่งงานที่คู่บ่าวสาวจัดเตรียมโต๊ะจีนไว้เลี้ยงแขก ซึ่งบ่ได้ประกอบอาหารเอง เนื่องจากว่าในสมัยก่อนเวลามีการมีงานเจ้าภาพก็สิเตรียมอาหารเอง ผู้ใดมาละติดธุระภารกิจก็ห่อให้กันกิน หรือเอิ้นได้ว่ามาฮอดยามใดก็แต่งพาข้าวออกมาสู่กันกินยามนั้นเบิดมื้อเบิดเว็นได้เลย และเมื่อยุคสมัยเปลี่ยนไป ทั้งเป็นการอำนวยความสะดวกให้แก่ทางเจ้าภาพ เพิ่นก็มักสิจัดเลี้ยงโต๊ะจีน ซึ่งก็สิมีการกำหนดเวลาลงอาหาร คันเป็นงานเช้าก็สิลงอาหารประมาณ 10 โมงถึง 11 โมง คันเป็นงานแลงก็ประมาณ 6 โมงครึ่งไปหาทุ่มหนึ่ง วิธีการแก้ปัญหาให้แขกบ่หิวข้าวจนเกินไปหรือน้ำตาลตก ก็สามารถเอาต้นแบบจากคู่บ่าวสาวคู่นี้ครับ จัดเบรกขนม กาแฟ นม หรือเป็นบ็อกเซตให้เพิ่นไว้รองท้องก่อนก็ได้ครับ ส่วนพ่อๆ แม่ๆ แขกผู้มีเกียรติมาร่วมการร่วมงานก็ใจดีใจงาม ให้ความเห็นอกเห็นใจเจ้าภาพ หลายงานก็เป็นตาฮักหลายครับ แต่ว่าบางงานก็มีกระซิบหูนายพิธีคือกันว่ามาโดนแท้ แม่หิวข้าว เพิ่นว่า โอ้ย งานเพิ่นเทื่อหนึ่งเทื่อเดียวนะคุณแม่ ก็ต้องเฮ็ดให้ครบถูกต้องตามขนบธรรมเนียมประเพณีพู้นล่ะครับ